డెబ్బైలు దుండి ఉండ అంచిన శ్రీరాదేవేరు వీరమద్రేంద్ర బుధిందు ఇనకానపుణ్ణి అడకద మಣ್ಣు ఇనియాపుణంచిన దుంబాపుణంచిన అప్పే తెయ్యార అప్పెన ఆలన సేవ నడుతుంది నీలక్కరణ సేవ నడుతుంది అంచనాపుణ నీలన్నెరణ సేవలు నడుతబడుతుంది కడుకపుణి ఎల్లెన్నపుణ ఆరు నడుపుణి ఇని కల్లడు నాకే పుంచోడు సరిపే ఆదు నడుపుణి అప్పే దయ్యారణ శరంగ బతుంది కరియ సంకపాలే బొలియ సంకపాలే అనుకున్న కట్టడు బతుంది ఇని దుంబాపుణంచిన కరియ సంకపాలన సేవ నడుతుంది అంచన బొలియ సంకపాలన సేవే ఇని అన్నెల తమ్మెల అనుకున్న 20 నాగ ಸರ್ಪಣಗಳು ಇನ್ಕಾಣಪಣಿನಿ ಸಾವಿರಕ್ಕಿಂತ ಉದ್ಯ ಬೆಂದದು ಇನಿ ನಕ್ಷ ಉದ್ಯ ಬೆಂದು ಅಪ್ಪಣ ಇಂತಾದ ಬರೋದು ಸ್ವಾಮಿ ಜೈವನ ಇಂತಾದ ಪಾಡಿ ಪೂರ್ದು ವಾಸದ ವಾಲಗಾದು ಇನಿ ಅಡಕದ ಮನ್ನಡು ನಿನ್ನ ಇರ್ನ ಮೂಜುತ್ತ ಬಳಿತ ಅವನಿಗೆ ಕೀರ್ತಿ ಎತ್ತುಕೊಟ್ಲೆ ಸ್ವಾಮಿ ಕಟ್ಟು ಪ್ರಕಾರ ನಡುತ್ತದೆ ಬತ್ತನಾಡು ಮುಟ್ಟುಗಳ ಈ ಕಾಲ ಪೂಜೆ ಏಳು ಕಾಲ ಮುಟ್ಟುಗಳ ಸಾವಿರ ಕಾಲ ಮುಟ್ಟಗಳ ಒಂದೇ ಕೋಜಿಗೆ ಬತ್ತೆ ಜಾಗ್ರತೆ ಬಂತೋಲ್ಲೆ